大家好，我是哥哥廖本官。大家好，我是妹妹廖月玲。大家好，我是弟弟廖本杰。欢迎收看《修行的彼一天》。耶！我這馬徛的這个所在啊，是雲林的義崙仔。我佇遮有熟似三个囡仔，𪜶出世是佇咧種牛蒡瓜。平常時啊，𪜶攏真愛綴爸爸去田裡鬥相共，所以啊，𪜶厝裡的田對𪜶來講，就是𪜶𨑨迌的大運動場。行，咱鬥陣來去看覓仔咧。遐有一个粉紅仔色的溫室呢，彼應該是爸爸𪜶的瓜園哦。嘿，爸爸，你這擺咧無閒哦？嘿啊，我咧整理這彼款拍起來瓜仔，這擺這拍了，這欲今仔欲來採收，啊，派阮三个這个這三个跤手放瓜，嘿啊。啊，𪜶較會攏褪赤跤啊？啊，落落去田吼，較袂夹咧土啦，啊，所以弄慣勢褪赤跤落去田，這款會做工課。啊，咧我毋著嘛愛綴咧褪赤跤？嘿啊。啊，我的跤嘛會像按呢驚人哦。欸，細細的就好啊啦。好，哎喲，遮有水呢。嘿啊，因為昨昏遮有滴水，所以就會有水。啊，是落雨遮攏會有積水。啊，這這馬是欲揢去佗？欲去放瓜仔。好，放瓜仔用這。哦，會滾呢。嘿啊。彼个閣哥哥用的啦。彼个閣調工的。哦。直接行，行過，行過。欸，你看。你看，你共我的裤用甲規个攏是。我才等入來一分鐘爾，我就隨刣過去。欸，我袂。哎呦，哎呦，等下，這真正足骨的呢。愛細膩哦。哎呦，哎呦，啊，你較會行遮緊，你愛等我。啊，是按怎𪜶外口遐是烏的青，啊，敢若有恁的是粉紅仔色的啊？因為頂擺爸爸有去看一个展覽，伊講粉紅仔色較袂有蟲會走入來。啊，你看這葉仔全部攏連連按呢。啊，你佇採收的時陣，伊本底嘛會連啊。哦，所以這是正常的。嘿，這是正常的。哦，這葉仔敢愛共用掉？葉仔愛共伊掰開。掰予開。嗯。嘿。啊，這吼，你欲共伊剪落來時陣，愛留一个鐵。鐵。因為按呢，伊外口欲按呢較水。你講鐵是對？對遮共遮愛共伊剪開，愛留一个鐵。按呢就好啊。啊，這鉤仔，共伊用開。啊，是按怎有這个這這是啥物貨？伊這是鉤仔，就是驚講伊若是這色啊，啊伊若是相凍會落落來。哦，所以這就是欲共伊固定。啊，這是這个。伊這標仔就是講，欸，你伊是啥物時陣授粉，啊，啥物時陣欲採收按呢？今仔就是5月28。5月28，所以就是今仔會當採收。哦，按呢我嘛來吹。啊，檢查屁屁哦。愛檢查屁屁哦。爛去啊！像這爛去啊，這就是袂使啊。哦，這就袂使啊。彼是因為伊的花是淡的，所以這共伊引火落去，伊就爛去。伊會為尻川爛入去。哈，按呢這就無法度食。這就袂使食。哇，有夠無彩的呢！啊，毋過看起來嘛是足甜的呢。毋過內底攏爛去啊。按呢這敢愛？會當食一喙？哎，你你食會可能會落屎。欸，啊哥哥，恁是按怎欲騎這車？哦，這哦，這就是等下欲採收的時陣，咱用坐啊。用坐？對啊。是按怎欲用坐？因為大部分的西瓜攏佇咧咱較低所在。哦，按呢較輕鬆哦。對啊。所以恁較貧惰。無啦，因為用起來面頂攏就較無啊無，伊就就濟啊，啊你若用跍的，就大概一直佇遐爬起來閣跍落，爬起來閣跍落。哦，這是會當按呢一直洗，哇，足方便的呢。啊，愈洗咧愈懸哦。愈洗會愈懸哦，所以袂當一直洗。對啊。啊，這咧，這開始行啊。開始行，哎喲。啊，較會感覺無啥，較會感覺無啥，較會感覺無啥穩啊。我看哥哥𪜶攄甲足輕鬆的，啊，毋過我感覺足歹攄的，因為伊這箍較會欶欶，我就會強欲變，你看，就會強欲變車。哎喲，你真正溜甲足緊的呢。哦，行。我感覺我嘛愈溜愈緊的，愈溜愈緊啊！按呢，這個我會當共它加落來啊？嗯，關鍵。有5月28，會使。會使。啊，是按怎這邊烏烏，啊這無烏烏？哦，這這就口煙啊，口煙就是煤煙病。煤煙病。啊，就是彼個。就是蚜蟲。對。欸，噴那個還有那蜜蠟，蜜蠟卡在上面。哦，所以就是蚜蟲害的。對啊。啊，這袂袂影響。這賣相不好。啊，毋過嘛是會使食。會使啊，內底無歹去啊。按呢我欲共加落來啊。會使啊。你講頭拄妹妹共我講愛加一個 T 字形，所以愛位欸位這邊。啊！啊！好啦。欲按怎啊？按呢敢敢有用？這這。頭拄仔妹妹講愛加一個 T 字形，啊，我頭拄仔無細意共掣落來啊。嗯，這無無要緊啊，因為這丛死定啊，這叢有可能無好食。哦，所以這較無要緊。這較無要緊啊，你莫加著彼，規攏是葉仔這種，彼就出大掣一條，掣一條，好加載，所以這無要緊。這無要緊啊，按呢我安，按呢我較安心嗎？啊，閣位這邊。嗯。按呢，𪜶講按呢一個 T 字形，成功。啊！這是我的爸爸田內底的哈密瓜，攏是伊咧照顧。這間溫室嘛是伊家己起的。有時陣我會來共伊鬥相共。伊平常時咧上班的時陣是一个工程師，啊，歇睏的時陣，伊就會來田遮顧哈密瓜，伊實在足辛苦的。爸爸加油！加油！欸，哥哥，啊，你這馬欲帶我去佗？哦，這馬就是欲去悲傷實驗室。悲傷實驗室，彼是啥物貨？哦，你等下就知影。哦，好啊。你知影為啥物這號做悲傷實驗室？嗯，我嘛毋知呢。哦，這就是你看那種死了了後，攏死甲無半隻。啊，頭前遐是按怎攏死了了啊？哦，予彼个萬古大白條啊、白粉。佇遮種基本上攏袂收，講攏無通收。死了了啦！弟弟，你攏共恁爸爸鬧開呢？啊，你感覺爸爸按呢一直共物件摕來遮種，敢敢有足厲害的？無。嗯。無。啊，較會一个講有，一个講無。佇遮就是真的是實驗室，因為佇遮有看著的病，佇咧後壁就是可能會知影欲按怎防治。頭拄仔恁後生查某囝攏共你彼落呢鬧開呢？安呢鬧開才會進步。爸爸足樂觀呢，伊講你咧遮攏無種起來的，所以攏死死去佇遮。啊，有失敗，毋才會成功。嘿。啊，這是我叫我老公。哦好，對，我頭仔就是佇遮強欲出的。哎喲，耶，欲到啊，欲到啊！啊，咱總算是採收了啊！你看，阮今仔收遮濟耶。咱共這搬去火車遐。一、兩、三，哦，真重呢！哎喲，肩胛頭會疼咧，你的肩胛頭攏袂疼啊？嘛是會疼，嘛是會疼。按呢我若久落咧，你敢會閣重？這有夠像進前人古早時陣的彼種糞擔。嘿啊，這是以前爸爸伊咧種西瓜佮梅櫳的時陣，攏用這擔。哦，所以這支柴已經用足久啊。嘿啊。哎呦，哎，彼就好啊。哇，了不起，有夠力無？這有夠力無？我擋袂牢，我擋袂牢啊！哎，開起來。好。哎，嗯，這是我妹妹，伊會曉彈鋼琴佮维尔林，伊讀冊足厲害，伊有的時陣罵弟弟，但是有可能嘛連我叫罵入去，所以我會叫掃帚予刣尾。請問你今年幾歲哦？我今年12歲。啊，你佮意食啥物？我佮意食餅。好，我感覺有一个妹妹足好的，因為伊會幫我做足濟代誌。我欲食。這個予你。爸爸看這個，爸爸這敢有爛去？這個當然是媠的啊。嗯，無。哦，爸爸是甜的。這較厚的，這較厚的。謝謝。這較厚。看起來就足有湯的，我覺得我欲先咬，我無愛等恁啊。好。這這個較厚。這來。這個較厚。我泡面佇流。嗯。哦。啊，爸爸是按怎？這恁頭仔講是用刣的啊，啥烘雞是用刣的？毋知咧，台語阮咧講啊，較大粒物件，欲共切開攏講用刣的。像絲瓜。嘿，刣絲瓜。啊，無就破絲瓜。嘿。啊，若旺來咧，恁是講啥物？嘛是刣旺來啊。恁講刣哦。嘿啊。啊，我較會記，阮喙是咧講削，像攏會使。削甘蔗，像共切做一塊一塊呢。哈，啊嘛有的講切。嘿。哎，妹妹，你敢知有啥物水果是用切的？哎，這柑仔。柑仔，这柳丁柑仔应该是用白吧？对啊，柳丁才用切的啦。你的柑仔用切的啊？哪会知啊？这香蕉。香蕉嘛是用白的。哎呦哎呦哎呦，食到食倒去，加在无冰倒。哎，等等等，恁对一组买啥物色的车？凊彩啦。来，那你的，你的，开始，开始，来，来，来，进来，进来。哎，你较会停进来妹妹妹妹，你今日欲共阮上啥物台语课咧？这就是母田。母田。你种哈密瓜啊，伊生出来了后，中彼条藤就是母藤。啊，这就是拍影。拍影。伊为这个所在，伊会生出一个影，就是拍影。啊，这就是角影。角影。就是拍影，伊生去较长的，就是角影。樱花，樱花，就是共公花佮母花混做伙，伊就会生出果仔。安尼就是樱花。按呢大家攏会晓啊吼？所以這是煮好的，就是生按呢。哦，按呢我先來拆開看覓仔咧。哎，這內底較有一個這，有夠古錐的，這是啥做的？我做的。你做的？你做甲足成的呢？你看伊的手工足厲害的。阿公，你看，孫仔較媠，還是這粒較媠？哦，攏媠，攏媠。阮這三个哦，阮都無中三个，中這三个就好啊。好，阮這馬欲來比賽哦，看誰用起來煮較緊。好啊，你攏準備好啊未？好啊。欸，阿伯，袂使逃吧？哦。啊，我等下算到三，咱就開始哦。一、二、三，减了无？哦，遐会使哦。会使啊！哦，耶！第一名。我第一件做，我就摕头名。你哪哪老板啊？好啊。你嘛好啊？第二名。你看弟弟自家老婆。哦，面拢红起来。好啊。好，哦，两个有人差不多，差不多，看上较水。这阿爸无字好。哥哥，这阿爸，阿爸这字无落去。哦。哦，扣分。扣分。啊，毋过弟弟的孙仔还袂做好咧。弟弟孙仔落去啊！啊，弟弟孙仔他搁落底，你看你的想想啊。啊，这个修补一下。修补一下。啊，啥爱摕这布？因为彼锅仔面顶有卡乌烟，彼乌乌彼爱共笑掉。咱头拄第一名，咱咱会当先拣咱欲爱的鸡仔。哦。我欲共上次的彼个拣去，讲伊拢看声按呢，我就欲摕这个。你这今仔切足久的啊，会切一点钟哦。这个爱切一点钟。我著按呢切一下就好，按呢会，啊毋过伊这按呢切敢会溜皮？会啊。所以袂当切伤久。会啊。欸，伊是啥物意思啦？袂啦。你去问爸爸啦，我毋知。爸爸，伊这芳鸡到底是爱切甲按怎才会使啊？伊若溜皮咧按怎？敢会溜皮？袂使哦。我是按你彼就足清气啊，他会叫伊。应该我说我是你彼就上清气的，免切啦，彼就会使落落啊。啊，害我搁伫遐欸，做欸，啊，无着病啊！哦，就凉啊！欸，伊是我的哥哥，哥哥你几岁？嗯，我那14吧。伊定定陪我耍，我感觉有一个哥哥就好。这是我的哥哥。弟弟，哦，安怎？你今仔创啥物？哦，我游水啊。伊是我的弟弟。欸，你今年几岁啊？啊，11岁啊。对啊，伊是我的弟弟，伊逐工拢伫咧，和我伫咧田内底挖土做物件。伊伫陪我耍，我感觉有一个弟弟足好的。啊，倒去啊，倒去啊！倒去，我有行落来。这爱阁念一摆。来来来，来啦，无关系啦。走下去。一，调角度。你看欲交偌济？四只。啊，热熔胶老风啊！变啊！变啊！我写漏水，漏水，漏水啊啦！老风，老风火箭制造失败。啊变啊未？好啊好啊，伊无够力，你看人拢飞去。好，爬走哦。好，爬走欲出发啦！哇，拢变！我讲，你敢有成功？出出来。歹去啊！哦。无歹去。无歹去啊！过来。使用。好。哎，我要。好，哥哥。我要跑。好，你代志你无够力，换哥哥接你。我是哥哥啦，姐姐。好。换哥哥。没用换哥哥啦。哦，你到4站换哥哥。啊，已经到4站啊。好，总共1站换哥哥，咱到6站。差无。好，来，爸爸过来补一下。好，你提提发射的。哦，我变落啊！哦，出发哦！好，要出发了哦！要变啊！三。滚去啊！滚去啊！滚去！来。顾鱼仔啊！你顾鱼仔哦。哇，足长的呢！足长的。哦，顾著啊！哦，顾著啊，顾著啊！哦，酱肉，酱肉，紧来酱肉！哦，出发！出发！哦，来来来来来！你看，你看，这人我看，感觉足恐怖。你是我卡掉你。哇！好厉害，欲共牵，卡掉的啦！按呢我嘛欲共恁牵。我传上来了。好，这只开玩具。这只你嘛输在赢在，阿输在赢，阿输在那个。哎呦哎呦喂！谢谢姐姐，你开这票物件呢？啥物什物物件？有够济呢！啥物货啦？是毛糖呢！你叫我，哎呦，都太多呢。错啦。哦，小杂宝。嘿啦。啊，毛毛糖伫佗？毛糖伫你手内底。你讲我看，你看。耶！耶！我嘛就拍。你攏袂想讲想欲耍电动啊？袂啊，还好呢。还好呢。感觉来遮耍就是比伫咧电脑世界内底阁较宽阔，袂遐尔渺小。哇塞！我看恁规工攏共按呢，伫咧遮耍来耍去，佮爸爸𨑨迌。哎，我看按呢平常时若欲做代志，爸爸是拢袂共恁禁止对吧？嗯，是还好啊。是还好，所以佮爸爸就像朋友。嗯，伊是阮的 Superman。 Superman，哇塞，聽起來有夠厲害的。萬能。萬能爸爸。萬能爸爸。我感覺𪜶是一陣真有活力，而且閣真有想像力的囡仔。而且𪜶爸爸嘛攏會放手，予𪜶去做𪜶家己想欲做的代誌。今仔日就是對𪜶這家伙仔體驗𪜶一工的生活，予我嘛期待我家己以後會當是像𪜶仝款，心中充滿快樂，而且是真溫暖的人。按呢大漢，恁敢會想欲像爸爸按呢種麥櫳、種油芳瓜？嗯。真的啊？失敗有挫折感，可能就袂種。所以你敢是草莓族？會可能哦。好啊啦。行。哇，攏拼！吐出來。歹去啊！